傷過，唔係佢傷啊，係雪英啊，是那個雲繞在波台，雪無差印，行有鳳啊，歌過一兩吻。歌方舞色，亦是有位野郎親，來清貧。猜困他食香景野郎，企圖奪了婚姻。愁肉也真黑嫩，花好卻逢暴雨侵。色香更啊逢奸夫民，外表教歌和壽母，暗裏主學軍琴，聽否琵琶巷口愛嚴謹，又因為他男總管鞭撻一隻是唱春我好比春啊，愁更好色香，長與苦相親，為佢逼迫不知不愧是世人家利一結婚，佢以暴力強親，敵要去婚姻。小姐，望愛蓮花欠恨，誰救此薄命人？哎呀，我真係打成咁擦下嘛！他紅珠翠從前有，卻未見歌在下收碎花雲。佢知法兼能滿花藤，我愛花不當界花藝分。多謝伍小姐。快啲啦，爹！阿梅，你應知道放假費已廿年，是應歸訓啊，不得輕於會男人，為伴恐教猶如把狂蝶引，不准家訓，怕父愛求開翻禁啊，似夫錯離婚。又怕一旦壞了我微名公子，實於家教會過問。我讀書從來奉先還，去教我們不如狂貧，多管樹立樹收群，有個美人是分散，見他的火女山，總不是佢命於會。佢的鞋分文，可惜亦樹難差所不問，我終於恐怕負怒分。哦，原來咁嘅，咁你咁做法都好啱。到底邊個施樂總管對待啲歌女咁殘忍啊？阿爹，我知道，我正話自喺琵琶行翻嚟嘅，佢個名就叫做張軒啊嘛，你都唔知道，所有樂府嘅歌女啊，差唔多都係佢嘅舊情人嚟㗎。乜你時時都去琵琶行嘅咩？相爺，本來教坊所事都不應無續上門，難得伍小姐有康貧扶弱之心，破例賜家誰問啫？望相爺主持公道，免至佢在府後喪生。你起身，
謝相爺。張軒此人作惡多端，我立即派人拿他到嚟審問。係唔使啦，爹，唔使啦，佢都喺我面前惡得耐啦，我即刻帶佢嚟啊！參見相國大人，下跪者可是司樂總管張軒。正是張軒，你身為樂府總管，不應有淫邪之念。點解你對呢個歌女恃勢逼婚，打到佢渾身邊人？老相國，所謂審人啊，須有理，無理就莫傷人啦。你話我打呢個歌女，比如在旁可有證人呢？老相國，如果冇證人呢，即係冇被告啫。老相國，無告有反助之罪噶喎，相國。阿爹，你唔好問佢呢件事，你首先問下佢。佢既然係食朝廷恩俸，當職官皆有等級之分噃。以一個九品官向一個一品大員破口謾罵，應受如何教訓啊？老相爺，我雖是一個布衣郎，也略知朝廷規例啊。以下犯上，小則重打50，大則可以5馬私分啊！講得啱，以下犯上罪無可説。入嚟，虛下階前重打50。哎呀呀！相國自有寬宏大量，請容我改過自身啊！相國大人，我知有罪，打得好啱，打得好啱啊！相國大人，爹啊，呢種人痛緊都可以笑得嘅，你要小心措啊，爹。講得啱，少女藏奸人毒辣，若會一言驚醒夢中的人啊！歌台難許夜郎侵，奸夫莫向花重雲啊！張烈，你切職聽策，下去。多謝啊，相爺，多謝伍小姐。